పైకి లేపుతున్నారు. లిక్విడ్ ఫామ్ అయిపోయింది. వెండి అంతా కరిగేసి అది మళ్ళా ఒక బొగ్గులు పడ్డాయి. వెండితో పాటు మెటల్ అదే ఏదైంది బొగ్గులు పట్టి మనం కమ్మి ఆడబెట్ట ప్లాస్టిక్ తగలదు. ఇంకా కమ్మి కాలేటప్పుడు ప్లాస్టిక్ తగలదు. ఆయిల్ పోస్తుంది ముందర పాటలో పోసి బాగా మిక్స్ చేస్తాం. మిక్స్ చేస్తే కానీ బాగా మెల్ట్ కాదు. సిల్వర్ అల్లాయిస్ మిక్స్ అయితే కరగదు కాబట్టి దాన్ని తీసి కింద ఇక్కడ పడేస్తాం. ఆఫ్టర్ లాంగ్ టైం ఐ కేమ్ ఫర్ మెల్టింగ్. చాలా రోజుల తర్వాత వెండి కరిగేది కొంచెం, అందుకే షూట్ చేస్తున్నాను, అందరికి చూపిస్తున్నాను. అయిపోయింది కదా ఆపేస్తాను.